উত্তর সিলেটর সবচাইতে বড় বাজার, ঠিক আছে না ভুল কইছি চাচা? উত্তর সিলেটর সবচাইতে বড় বাজার অইলো শিবর বাজার। সিলেট সদর উত্তর, উত্তরর সবচাইতে বড় বাজার শিবর বাজার। পবিত্র কুরবানির ঈদরে সামনে রাখিয়া দেখউক্কা, আমরা আরো কয়েকটা বাজার দেখাইছি, কিন্তু অত গরু দেখাইতাম পারছি না। কিন্তু এটাও প্রমাণ করে উত্তর সিলেটর সবচাইতে বড় বাজার অইলো শিবর বাজার। গরু দেখিয়া, হ্যাঁ, গরু কম নি আজকে? মানে আরো বেশি উঠে নি গরু? গত বাজার কিতাতেই বেশি আছিল নি? আর এই বাজারো নু ফেক অই গেছে, ফেকে সমস্যা করে না নি? হয়। তো যাই হোক, ফেক আছে, পানি আছে, যার কারণে তারা মই রাখছইন, ওবায়দি ফারাইয়া বাজারো যাওয়া যাইব। ওবায় ফারাইয়া যাওয়া যাইব নি? ও চাচা, ও মইবায়দি ফারাইয়া যাওয়া যাইব নি বাজারো? হ্যাঁ? যাওয়া যাইব, যাওয়া যাইব। মই রাখছইন না নি, ইখান ফারাইবার লাগি না কিতা? ইখান কিতার লাগি রাখলা ইখান? ও তো কানো ফারাইতাম পারমু তো, যাই না কিতা? কিতা বা আসো কেনে, যাওয়া যাইতো না নি? হ্যাঁ। যাই হোক, গরু আছে নি একটা দুইটা আপনার? ও বাচ্চা নি গরু। আপনার নি? ও, এগুলো বিক্রি নাই, 3 বেলা। ই বাচ্চাইন বেচা তো গুনা। বাচ্চা বেচতা পারতা নায়। না, না, বড় করি বেচতা আনিয়া বলে, এগু তো মাল্লাই কান্দিবো গিয়া। এগু নিজর ঘরর বাচ্চা না নি? কিতা শেষ? মার লাগি টান নাই, পাউডারও মারিচ্ছ নি? বাজারর অবস্থা কিতা? দাম বালা আছে নি বাজারর? হ্যাঁ? দাম বেশি নি? বাজার ই আমরা এলাকার মাঝে তো এক বাজার। হ্যাঁ। না, দাম কিতা? দামর অবস্থা কিতা? জি, ও আইউক্কা। ও ভাই, অনুভব কা? বাজারর অবস্থা, গরু বাজার দেখছুন নি? দাম বেশি নি? মানে বেশি? গতবার থাকি ইবার বেশি নি? দাম অনেক বেশি বাড়ে। ও, বিচার লইছো নি রো, দাদা? তে বেচতায় নি? না, লইছইন না, নকইন। তো ভাই সাহেব, কিতা দেখিও কি আইছইন নি গরু? জি, দেখি আইছি, গরু চূড়ান্ত দাম। লইতা আছলায় না কিতা? লইতাম আছলাম, লইছি না, দেখি সামনে দিয়ে লওয়া লাগবে। পড়তায় পড়ছে না? ই যে অবস্থা, আর কাইল থাকি তো লকডাউন, ইলা বাজারত তো মনে হয় আর অইবো করি বুঝা যার না। তো যাই হোক, ঐতিহ্যবাহী শিবর বাজার। বেটা শিব আছলা, গাছর তলে বইয়া দোকান দিছলা, অউ অইছে বাজার, শিবর বাজার। না কিতা চাচা, ঠিক নি বা? ইটা আমি জানি। আচ্ছা। সিলেট সদরর উত্তর সিলেট, আর সদর নায়, উত্তর সিলেট কইলেও সবচাইতে বড় বাজার। সিলেটর সবচাইতে বড় বাজার অইলো গিয়া অউ শিবর বাজার। জি। আর এইটার প্রমাণ অইলো গরু দেখিয়া আমরা বুঝতাম পারলাম। এখন পর্যন্ত ইলা গরু আমরা সিলেটর ভিতরে কুনু বাজারো উঠছে না। জি না। এদিন বেটা কাজির বাজারো গেছলাম, ইলা গরু দেখছি না। কাজির বাজার তো অইলো ঐতিহ্যবাহী বাজার, অত গরু দেখছি না। এই তুমি, হ্যাঁ? ওলা গত বাজার বেশি আছিল নি গরু? ইয়া মালিক, এক ভুল করছি রবো, গত বাজার আইতাম কইয়া আইছি না। হয়। আইজ তো আমার গাঁওর দেখাই না, তাই আসলা দুই তিনটা আইছিল না এখন। আপনার গাঁওত খালি দেখাইন নি? খালি গাঁও। দেখি নুকিন নাই নি বেটা? আছে নি? তে লগে দেখি নয়, একটা দুইটা আনিও। খালি দেখাই না আনলে বড় মাইনষে দেখা নিবো না, গরিব অকলে গরিব দেখিও এটা নিবো নে। হয়, হয়। হয়। তো যাই হোক, রাস্তা কেমনে বেটা হামাই পারবো, চাচা? তো যাই হোক, প্রিয় দর্শক অকল, আমরা আপনারারে চেষ্টা করিয়ার সিলেটর ঐতিহ্যবাহী গরুর বাজার দেখানোর লাগি। শিবর বাজার, প্রচুর মানুষ আছইন বাজারো এবং গরুও প্রচুর উঠছে। ও চাচা, এই চাচা, একটু ফাঁক দেও মোরে। তোমার কাপড় দুইটা ফিন্নো নি? কেনে, কিতা লাগি পানি আইছে নি বাড়িত? হ্যাঁ? কুনান থাকি রে বসু না আইছো? সেঙ্গা ভাই। কোম্পানিগঞ্জ নি? গরুর দামও অইছে নি? দাম কিতা অইছে? বালা অইছে না বাদ অইছে? তে বালা অইছে তো ইনো উবাইছো কেনে? বেচিয়া গেলায় না? হ্যাঁ? বাজারর দাম বালা না বাদ? ও, আপনার গরুর দাম কত? ওটা 70 নি? মাইনষে সুন্দর গরু নেন না 70, কালা ওটা নিতো মানুষ বইতা আছে। সুন্দরর পাগল সব মানুষ। অয়। তোমার গরুটা যদি খালি কচ্ছু অইতো, তে 2 লাখ পাইলায় এনে। তুমি যেলা ওলা অইলে। অয়, কচ্ছা গরুর যে চাহিদা। গতবার উতুকুনি এক কচ্ছা গরু বিকছে 3 লাখ টেকায়। দেখছো নি কচ্ছা গরু জীবনে? বাচ্চা যে সময় পেটো থাকে গাইর, ওই সময় কুস্তা রং কামাইলিও। হ্যাঁ। দাঁত কয়টা রে চাচা, কও চাই? দুই দাঁতো নি? বয়স কত দিন? আচ্ছা, যাই হোক, গরুর বাজার একটু টান, আমরা অখানো বুঝলাম। বাজার টান, মানষে কিনতা পারে না, কাস্টমার ডাইনে বাউয়ে যততা, আর গরু কম, বলে দাম বেশি, কেউ কিনরা না। না কিতা বা? উত্তর সিলেটর শিবর বাজার, বড় বাজার, আপনারা আইউক্কা, আর গরু কিনি লাউক্কা, কদিন পরে গরুর কম্বলেদি আগুন বার অইবো। হ্যাঁ, ইবার মানষে কুরবানি দিবো গতবার থাকি বেশি, না কিতা অবস্থা? ইবার গতবার থাকি ইবার একটু দেশ স্বাভাবিক আছে। তো যাই হোক, আপনারা দেখউক্কা, আমরা আপনারারে দেখাইরাম শিবর বাজার, বিরাট বড় একটা বাজার। আপনারা জানইন যে আমরা আগেও কইছি, উত্তর সিলেটর সবচাইতে বড় বাজার অইলো গিয়া শিবর বাজার, যার নাম শিবর বাজার। কোম্পানিগঞ্জি বেশি মানুষ ইটার, ই বাজার দখলে, হ্যাঁ? ও বেটা, অত গুসা করিও না বেটা, পারে না ঠান্ডার দিন। দেখি চাচা। জি না, চাচা ভালা আছইন? ও বেটা, আরে, হুনো। ও বেটা, চাওয়া ও ভাই। অত গুসা রাগ করো কেনে, আমার লগে লাগনি তুমার? লাগনি রে বউ, আমার লগে লাগুক নি? তে অত রাগ দেখাও না বেটা। ও, এরা নু কইরা আমার লগে মানে লাগ, পুরানা লাগ। আমরা ভাই ভাই হিসাবে সব। সব নি? আইজ তুমারে সুন্দর লাগে, লুঙ্গি খান আটু তুলতায় তে ইজ্জত গেল গি নে। ইজ্জত বাঁচাইয়া যেতা করার করিও বেটাইন। তুমরা তো জ্বালাইয়া খাইলায়। অয়। চাচা, ভালা নি রে বউ? ভালা আছইন নি? বাড়ি অনো নি? আপনারার ই বাজার উত্তর সিলেটর মাঝে বড় না নি? বড়। গরু কিতা অউ উঠছে না আরো উঠবো? মাঠ, গত বাজার বেশি আছিল নি? ঠিক আছে। কুন কুন জাগার গরু আছে চাচা ইনো? গোয়াইনঘাট, কোম্পানিগঞ্জ। আমার মনে অয় সিলেট বিভাগর সব জাগা থাকি আয় মনে অয়। আমি তো দেখলাম মনে অয় এক 60-70টা ট্রাক অইবো মনে অয়, অউ যে ছোট mini pick up. তা আমি ট্রাক দেখিয়া বুঝছি আইজ বাজার গরম অইবো। তো যাই হোক, আউক্কা, শিবর বাজার আইয়া ডিফা লাগি যাউক্কা। গরু আজকে বিকের না, সামনের বাজার বিকবো। না কিতা রো? ডিফা লাগি গেলে দেখবা ঠেলা ধাক্কায় গরু বিকবো, গরুর দামও বাড়বো। অউ নি? ওবা, ভাইসাব, এরা মেম্বার টেম্বার দাউক, আমি ইতাত নাই। সম্মানী মানষরে, হ্যাঁ? না বা, তুমি আমার লগে রং করি দিছো, কত সুন্দর মাতলাম বা চাচা, দেখো যে। দেখো যে, কত সুন্দর করি মাতলাম। আচ্ছা, রো, শোনা, তুমারও কপাল খারাপ, হারাইতাম আল্লাহ অগুর ভিতরে গেলা, এনে বাক্কা দুনিয়াত। অয়। যাই হোক, আসলে বাজারর মেম্বার। ইয়া মালিক, ফ্যান ছাড়া নি ওটাই। গরু বড় গরু নাই নি? হউ সাইডে নি? খালি ট্যাবলেট, ট্যাবলেট গরু দেখি। আচ্ছা, এবলা অখান কও চাই, চাচা, তুমার ইটা কত বড়? দাঁত তুমার নি? দাঁত কটা? দাঁত দুইটা। দাঁত দুইটা নি? আচ্ছা, দাঁত যদি দুইটা অয়, বয়স কতদিন অইছে? বয়স অইছে 3 বছর। গুস কয় কেজি অইবো? গুস অইবো 100 কেজি। 100 মানে 2.5 মন? অয়। বেচতায় কত ইটা? 70,000 দাম চাইয়ার। দাম অইছে কত? দাম অইছে 62। 62 অইছে বেচিলতা আছলায়। অয়। কিতা রো? ইটা বাড়ির জাগা বেচা লাগবো আবার। লওয়া নি? ঘরর নায় নি? না, বারর। তে তো ফাড়া খাইবায় অইবার। হ্যাঁ। তে ইগু 62 বেচরায় না, তে তুমি লইয়া আনো অনে বেশি দামে। হ্যাঁ। 2.5 মন গরু 62 দাম অইছে, আপনারা হিসাব বুঝিলাউক্কা দুই দাঁতো। হিসাব বুঝিয়া আগে অউ জাগা টেকা আনতে সময় হিসাব করি লইয়া আইলা। কুন গরু কত আনতে পারবায়, কয় মনর গরু কিনতায়, কয় কেজির কিনতায়, এরলাগি আমরা বাজারো আই। কিতা কবা চাচা? হিসাব দিলাইলাম, পুঞ্জি লইয়া আইলায় অউ বাটে। আইয়া কইতা এখানে পুঞ্জি কম আনছি, দাম বেশি অইগেছে। অয়, দাঁত দুইটা, ইখানো তো আরো গরু আছে। ইগু অইলো গি 2.5 মন, ই হলদিন মনে অইলো অইবো কম বেশি, না নি? অয়, অয়, 3 মন, 2.5 মন। বিকছে নি গরু বাজারো? বিকছে, বিকি জিনিস অইলে কম কি আজকে? আজকে কম? গলাই কম। মানুষে ডরার পানি আইলে রাখতো কুনা না। ও মালিক, প্রচুর গরু বিকে। আপনে নি, আপনার নি গরু? অয়, প্রচুর গরু। কটা গরু আপনার? আছে 10-12টা গরু। লওয়া নি সবটিন? সবটি লওয়া। লওয়া? অয়, অয়, সবটি লওয়া। অয়, অয়। ও চিত্রা দেখা ইটা কত? 75,000। দাম নি? দাম বিকে আর কম অইবো। 60-65 বিকবো। 60-65 বিকবো। বাজারর অবস্থা কিতা? বাজারর অবস্থা ভালা। টানাইল আছে না নি? হ্যাঁ। আচ্ছা। বাজার খুব চড়া। চড়া নি? আচ্ছা, অবশ্যই। সিলেটর ঐতিহ্যবাহী শিবর বাজার। ভালা আছইন? আচ্ছা, আচ্ছা, দামান বাজারো? দামান কইলা, ও দামা কই না রে বা, আমার হুনাত ভুল অই যায় মাঝে মাঝে, ডাক্তার দেখাইতাম অইবো। আপনি গাই দেখতা আইছইন, গাই দেখতা আইছইন। আমি গাই দেখতাম অনে বা গরু দেখতাম আইছি। ও, আমি কিতা, ইনা দামান হুনিয়া তাইন কইরা গাই দেখতা আইছইন নি, ও যে। আচ্ছা, আগে হুনিলাই ওটার দাম কত কও? আস্তা কিনিলিমু কইলাম, এরপরে হাছা কথা কইছে। দাঁত কটা আগে কওতে? না বা, সুন্দর করি কও, মাইনষে দেখরা, কও। 2.5 বছর। মাংস কয় কেজি অইবো? ইগু চাচা, তুমার নি? হাছা কথা কইও। গরু কার? আপনার নি? আপনার নি, আপনার নি? কয় দাঁত অইবো? দুই দাঁত অইবো না নি? আর ওজন কতখান অইবো? 70 কেজি অইবো। দামও অইছে নি? 42-43। ইবার দামর অবস্থা বুঝিয়া কিতা বুঝো, দাম ভালা আছে নি? মানে বেচা তো যাইতো না, আরো চাহিদা আছে। কিন্তু গতবার থাকি ইবার ভালা অইবো নি বাজার, বা এখন পর্যন্ত ভালা আছে নি? এখন কিতা? মানে মিডিয়াম। তে মিডিয়াম অইলে না বেচলে তো অসুবিধা। তে বেচিলে না নে? যাই হোক, 70 কেজির গরু। না নি বা, না ভুল কইছি? চাচায় কইছইন 70 থাকি 75 অইবো, দাম অইছে কত? 42। 42 অইছে নি কইছইন? 42-43, 1000 কমাইলিছি রে, ও কই মারি দেই এটা। অয়, 42-43, কালার অইলো কি দুইটা, দুইটা না একটা কালার? না রে, তে সন্দেহ আছে, তুমিও মালিক নায়। না বা, চাচা, ওগু এক কালার নি বা, আপনারা কউক্কা চাই। হ্যাঁ? না, না, অখন কইরা রে বা, ধরা খাইয়া রে বাবা। ধরা খাইয়া কইরা, আগে কিন্তু কইতা পারছো না, বুঝছো? ইটা অইলো কি দুই কালার আছে গরু, ও দেখো। ও এক কালার, ও সেম কালার আছে নিচে। হ্যাঁ? যে কালার বেশি, ও কালার কওয়া লাগে। এক কালার একবার। অখন মনে করো ধরা খাইছো কুনু জাগাত। অখন যদি কয় তুমার মোবাইলো তুমার কার ছবি দেওয়া আছে বা কার ছবি আছে কও চাই, তো কিতা করবা? যারা গরু বাজারো লইয়া আইবা, কালার দেখিয়া আইন জানো, আমার ভিডিও দেখিয়া কইরাম। আর নাইলে আটকিবা, ইবার গরুর কালার জিকানি অয়, সিটুর জিকানি অয় না। বউত মানুষ আটকিছইন, ইলা কালার কইতা পারইন না। দেখ, না, কিতা বা চাচা? কৌসা তুকাইরাম। হ্যাঁ, গতবার এক কৌসা বাইচ্চা এটা বিকছে 2.5 লাখ টেকা। এখন তাই কৌসা গরু জন্মাইবার চেষ্টা, দূর, কৌসা গরু ফালবার চেষ্টা করো। না, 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 গরুর পেটো তো সব। না, না, এরা জানি। কালা মেগা। যাই হোক, আমরা মাঝে মাঝে ফান করি, আর ফানর লগে লগে আপনারারে দাম দর একটু দেখার চেষ্টা করি। অনেকে কইন ফান বেশি অই যায়, আসলে বেশি অইছে নায়। আমরা London, America, Dubai, Canada, তারা এগুলা মজা করইন। আর মজার লগেও কিন্তু আমরা ইতা একটু বেশি বেশি মাতি, মাইন্ড করছো নি চাচা? আমরা সব একটু আনন্দ থাকলে স্বাস্থ্য ভালা থাকে, কিতা কও? অয়। তুমার দোকান সকাল থাকি শেষ অয় না, আইছি মানতে বেটায় খালি চিবা চিবা দুখ কইন, মাতাই উবায় বাজে উবায়। এখন আমি বুঝলাম না, কইলাও এক লগে কতখান। অখন ইবার বেটায় তুমি কইলাও। অত সময় চুষ দিলাম, অনো বাজলো অনো। অখন বেটারে কইলাম, তে বেটারে চুষ দিলাম, অনো বেটা বাজইন না। দেখা যায়। ও অইলো কি আমরার সমস্যা, না নাকি চাচা? মাতাইবার সময় বেটা কইতা নায়। আর এমনে দেখবায়, ওবায় মাতাইছে, ওবায় বাজের। তো যাও, আর মাতিও না। যাই হোক, আমরা ফান করছি, অনেক মজা করছি, ইনশাআল্লাহ। আপনারা দেখউক্কা, প্রচুর গরু আছে, কাস্টমার কম নানি বা চাচা? কাস্টমার কম নানি? কাস্টমার কম, তবে আমরা গরু দেখাইরাম, কাস্টমার অকল আইবা ইনশাআল্লাহ। শিবর বাজার প্রচুর গরু আছে, আপনারা আউক্কা, গরু দেখউক্কা, গরু লউক্কা। শিবর বাজার বউত গরু আছে, ও দেখউক্কা গরু আর গরু, লগে মানুষও আছইন, খালি গরু নায়, না কিতা রে? প্রচুর পরিমাণ গরু আপনারা দেখরা। আর আসলে যত মাঝে ফেক অই গেছে আগে। চাচা বালা নি রবো? তুমি বেটা অত দূরে আইলায় কিলা আমি বুঝলাম না। বাজারো আইছো নি? গরু আনছো নি কটা না কিতা? দেখাত নি? ও, এগুন আপনারার নি? মাতার নাতে আমরা এর লাগি তো ভিডিও বানাই, দেখি দেখি আইবা। দামও অইছে নি কটা? দামও নাই আজকে। ও দাম অইছে না নি? দামও নাই, ওগুলা খালি আল্লাহ আল্লাহ করি। গরু, ইটা কতখান অইবো? ওগু লালটা? 70 কেজি অইবো? ইটা লওয়া মনে অয় গরু, নানি? এগু কত বেচা লাগবো? 60,000 বেচা লাগবো, 70 কেজি। দাঁত কটা? দুই দাঁতো। যাই হোক, দুই দাঁতর গরু 60,000 বেচা লাগবো, এটা আমরা আগেও দেখছি, দুই দাঁতর গরু 60,000 বেচা লাগবো। তবে এইবার গরু যদি বাংলাদেশি হয়, দেশি গরু হয়, ইতা ঘরর গরু, বাড়ির গরু, সুন্দর সুন্দর গরু, ছোট ছোট গরু, কিন্তু অস্ট্রেলিয়া গরু আর ইন্ডিয়ান গরু ইবার আওয়ার আশা উশা নাই। ইতা আশা ছাড়িয়া আইউক্কা বাজারো আর লইলাউক্কা কেচিয়া, আর নাইলে পরে বিপদো পড়ি যিবা, দাম বাড়ি যিবো। ঠিক আছে না নি বা? দাম বাড়তো পারে। চাচার আছে মনে হয় দুই একটা না কিতা? হয়। তো যাই হোক, আমরা আপনারারে দেখাইরাম ঐতিহ্যবাহী শিবর বাজার, শিবর বাজারর গরু, শিবর বাজারর গরুর অবস্থা এবং পরিস্থিতি। খোসা গরু তুকাইরাম রে, চাচা পাইরাম না। বেটার বলদ আছে নি? হয়। কিতা বা চাচা, গরু তুমার নি? কুনগুন তুমার? গরু তো খুব সুন্দর সুন্দর। কুন জাগা থাকি আইছো? কুনু লোক নি তে, তোর দাম ছাড়তায় না রে পুত তুমি। দেখি রে ভাই, দেখাই চাই একটু। দাঁত কটা এটা? দাঁত কটা? চাইর দাঁতে আর দুই দাঁতে নি? মানে কুনটা চাইর দাঁত কইলে? কটা চাইর দাঁত নি? সমান লাগে দুইওটা। ওজন কুনটাত বেশি? এগু কতখান এগু? 4.5 মন। ইটা কতখান অইবো? 3.5 মন অইবো নি? 3.5 মন অইলে ইটা দাঁত কটা? দুইটা? চাইরটা নি? বেচা লাগবো কত? দামও অইছে নি গরু? কত দাম অইছে? তো ইবার ই দামে কিতা বুঝইন, মানুষর চাহিদা আছে নি বা বাজার ভালা অইবো নি? না গতবারর লাখান অর্ধেক অর্ধেক দাম অয়? এখন পর্যন্ত কিতা বুঝইন? কত দাম অইছে ইটা কইলায়? 75 দাম অইছে। ইটা 3 মন নি? 3.5 মন ওজনর গরু। ইটা ঘরর তো না নি? না লওয়া? লইছলায় মনে হয়। তো যাই হোক, 3.5 মনর গরু, গরু সুন্দর আছে। আর দাম অইছে কত কইছে আরো? 75,000। আর তাইনর দাম অইলো কত? 85,000। ইবার দামর মোটামুটি কাছাকাছি, বেশি দূরে দূরে না, সব জাগাত দেখছি দাম ইবার ভালা। গতবার তো বেতালে বেতালে দাম অইছে, উল্টা পাল্টা দাম অইছে। চাচা ভালা নি রবো, গরু কার? আপনার নি? কুন জাগার? ফাগইল এক গাঁওর নাম আছে নি? বাজারর লগে নি? ই গাঁওর নাম ইলা অইলো কেনে? ভাতিজা তুমি করো বেটা। তুমি ই গাঁওর নাম ইখান অইলো কেনে? আস্তে আস্তে কইরাম রবো। গাঁওর নাম যে সময় লাগাইলা, আগর মানষে তো হরু ডাকে নাম লাগাইলা। না, কিতার লাগি অইছে? কিতার লাগি অইলো গাঁওর নাম? পাগল না অইয়া তো আরো সুন্দর নাম অইতো পারতো। ও ভাই, পাগল গেছে। আপনার বাড়িও পাগল নি? আমি কই আইতাম নি? ও বেটা, চাচা, রাগ কইরো না, বাঁচাও, আমি কই আইতাম নি? আমি কইয়া দেই, আমি কইয়া দেই রে পুত। না, গাঁওর পাগল নাম কেনে লাগছে কই আইতাম নি? তুমরা তো পাগল কইলে মনে হয় মাইন্ড করো, মনে করো মনে হয় বাদ কর না, বাদ নাই। তুকাইয়া দেখো, এই গাঁওত মনে হয় বালা পীর একজন আছিল পাগল। বুঝছো? ওখান কইও মানষরে। ওলাও অইতো পারে। আর নাইলে বালা মানুষ না অইলে নাম লাগে না। লাগে না। কুনু বালা, ইনো মাজার উজার আছে নি? না থাকলেও হয়তো ই সময় বাস করছে, কুনু সময় হয়তো থাকতো পারে। কুনু পীর পাগল, মানষে কয় না নি পীর পাগল? ও পীরুর পাগল বলে কজন আছলা, ও পাগল গাঁও নাম লাগছে। আমি ধারণা করলাম আগে। আপনার গরু কুনটা, ওটা নি? দামও অইছে নি চাচা? কত অইছে ইটার দাম? আল অইছে 1 লাখ 10। হউ দেখো, আগর বেটাইন তো হউ আলু কইন। জুড়া। জুড়া। অখন তুই ফাইন জুড়া না অইলে বুঝতো নায়। আগর মাত ভালা লাগে। ই আল দাম অইছে কত? 1 লাখ 10, মানে 55 করি। ধরিলাও 60 আর 50। দেখা মাইজান না কিতা? আচ্ছা, যাই হোক, অউ লগি 60 আর অউ লগি 55 দাম অইছে। দুইওটা দেখা নি? না, বলদ। বলদ। বেচতায় কত বড়া? বেচতাম তো 20। ওয়াও, তোর মুরে পুত। দাঁড়া, ওয়াও, একটু ধৈর্য ধরো। যোগিতা, ও দাঁত কটা? দুইওটা আনি চাইরটা, চাইরটা। তো 1 লাখ 20 দাম বেচতায়। আর দাম অইছে 1 লাখ? 1 লাখ 10। তো দাম তো ভালা অর দেখি, বুঝলি না? গরু বিকে না কেনে? ভাই, লইয়া আনলে তো। লওয়া নি আপনার? গরুর নাই নি? তে তো চাচি কিন্তু শরিক না নিঃসন্দেহে। না, না। ঘরো রইলে লেদা উদা ফালাইয়া বড় করছো, এটা বুঝা গেল। পুঞ্জি আছে। যাই হোক, আমরা গরুর ওজন কত অইব দুইটায়? দুইটা, হ্যাঁ? না, না, তেমন হইতো না, 3 মণ হইতো, 5 মণ হইতো। 5 মণ অইব দুইটায়। 5 মণর গরু ধরিলাও একটা, 5 মণর। দুইটা একটা ধরিলাও। দাম অইছে 1 লাখ টেকা। 1 লাখ 10। না, 1 লাখ অইছে, 1 লাখ 10। জি, 1 লাখ। 1 লাখ 10, 10 হাজার লাই কম। কিতা কইতা দুঃখখান কইলাও। আমারে দেখলে মানুষে দুঃখ, ভাত কইলে যায় দুঃখ আর খাইলে যায় ভুক। কও রে পুত, কইলাও। না, বেটা, টেকা আইব, টেকা আইব। কও, কিতা দুঃখখান কইতায়? গরু উরু আনছো নি বাজারো? তে আজকে আইলা কেনে? আজকে কেনে আইছো? বাজারর অবস্থা কিতা কও চাই? বাজারর অবস্থা? বাজারর অবস্থা বাইল আছে মোটামুটি। দাম বেশি না কম? হ্যাঁ? দাম আজকে বেশি, হকলে গরু তুলতে পারছে। মানে দাম বেশি, কাস্টমারও বেশি নি? ও, 90 গরু ধরো, 1 লাখ ধরো। ও, এরপরেও বেচরা না? দাম আজকে বেশি নি? আজকে বেশি। বুঝছি, বুঝছি। 90 গরু 1 লাখ 10 ধরো। ইগুন 90 কোন বাটে কইলা বেটা? একটু বাটখান দেখা দেও চাই। ওটা কত কালাটা? কালাটা 50। আর ইটা? ইটা 38, 40 হবে। তে 50 আর 38 অইলে তো 98 হয়। না, না, 70 কত হয়? 88 হয়, তে 90 অইলো কিলা? এখানো দর করছে আর কি। তুমি রে বাবা জাগাত মিছা মাতিলাও। না রে বাবা। মিছাও মাতো, একটু জুইতে মাতো বেটা, যাতে মাইনষে ধরা না খায়। কইলা যখন 38, তে তো 90 মিলে না। তুমি রে পুত আইছো, টিয়া তিন ভাগ না, মাত মাততায়, তাই তো নষ্ট করতায় করি। হ্যাঁ। কত সুন্দর সুন্দর গরু আইয়া গেলা, আনতে দাম অস্তা করিয়া। এ হে। যাই হোক। তুমি আইছো নি? চাচা আইছইন রে বেটা, বেটা কুতা না খাইতে খাইতে রুচি একবারে কমি গেছে। একবারে আলাক পড়িয়া শেষ। আর ছাত্তি এগু বগলো থাকবা না ফিটিত থাকবো, ফিটিত লাগাও। ওগু ফিটিত লাগাও বেটা। বেটা আমার পুরানা চাচা। ও চাচা, ও বা চাও। ও বেটা। গরুর বাজারর অবস্থা কিতা ইবার? বাজারর অবস্থা কিতা? আস্তা বছর তো বাজারো থাকো, তুমরা তো জানলে বালা। ওবায় হরো, ডিয়া মারি দিবো। ওবায় আও, ওবায় হরো। চাচা, বিকছে নি, বিকছে নি? তে? কত দাম? জি? 65। দাঁত কটা বেটা? দাঁত কটা? বয়স কতদিন অইবো ইটার? মাংস 120 অইবো নি? 2.5 মন? 65 বেচতায়। সুন্দর গরু আছে, খালি হিং কম আগে। হয়, হয়। হিং ইগু কিতা, হিং ইগু জন্ম থাকি নাই না ভাঙ্গিলিছইন? ঘরর নি চাচা না লওয়া? গরু ঘরর নি? খুব সুন্দর গরু। গরু মোটামুটি বাইল আছে, খারাপ নায়, হ্যাঁ? চাচা, যাওগি, লইয়া যাইতায় গি নি? লইয়া যাইতায় গি নি? যাওগি রে, বহুত কষ্ট দিলাম তুমারে। ও বেটা, বাজারর অবস্থা কিতা ইবার? দাম বেশি না, অনু ভাই কও। দাম বেশি নি এখন? এখন পর্যন্ত বেশি নি? কমবো নি না বাড়বো আরো? আর ফার রাইত কমতো পারে, আর না কমার কুনু বাট নাই। চাচা, ব্যবসা কতদিন থাকি কররা, গরুর ব্যবসা? স্বাধীনর আগ থাকি। তাইলে আমরা অন থাকি হুনলাম আসল খবর, বেটা তো আস্তা বছর বাজারো থাকইন। ইবার গরুর দাম এই পর্যন্ত বেশি আছে, যদি কমে, কমার সম্ভাবনা থাকে তে আর ফার রাইত। এর লাগি মানে আর ফার রাইত পর্যন্ত অপেক্ষা করা লাগবো যারা কম দামে লইতা, আর নাইলে অখন মরি যিতা। তুমার কটা গরু আছে বেটা? কমতো পারে। কটা গরু আছে? 15-20টা বউ আছে। বাপ রে বাপ, দেও। বিকছে নি একটা দুইটা? আনছো না নি? দেখাত আইছো? আচ্ছা, ছাত্তিটা লাগাই দেও, সেই খান তো একবার তো দেখি। ই ছাত্তির বয়সে চাচার বয়সে সমান। হয়, হয়। যাই হোক, প্রিয় দর্শক, আমরা শুনলাম আমার পুরনো চাচার কাছ থেকে পুরনো কথা। তো যাই হোক, বাজারর অবস্থা তেমন বালা নায়, ফেক পানিয়ে দিন যার মানষর। কিতা কও? আর বাজার কমিটিও বহুত চেষ্টা কররা বাঁচাইবার লাগি, কিন্তু পাররা না, পাত্তর বালু ফালাইল দেখিয়ার আছে। বেটা, কিতা চেয়ারম্যান নি গরু বাজারর? কে? আমরা কামলা মানুষ বেটা। বাজার কিতা অবস্থা? বাজার তো ডাউন। ও বেটা, এখন দাম বেশি, তুমি কও ডাউন। কিতা রে বা চাচা, বালা নি? গরু কিলা চলের বা বাবা? দামও বেশি নি? কম নি দাম? ইগুন লওয়া নি না গরুর? লওয়া গরু না নি? দাম লওয়া থাকি কম অয় নি না মোটামুটি বেশি অর এখন পর্যন্ত? মানে লস অর না, কিছু বালা আছে, তবে আর একটু আশা কররায়। যাই হোক, ওটা কিতা গাই গরু নি না কিতা? গাইয়া গরুর দাম কত দে এটার? দি রে বাবা, এটার দাম কত? গাই গরুর দাম কম না কিতা? ওজন কতখান অইব? 40-45 কেজি অইব। 30-32 হাজার বেচা লাগবো। দাঁত মনে হয় বুড়া অই গেছে একবারে। জোয়ান নি? ও, এগুলো মনে হয় যতন উতন আছিল না, যেগুলো গেছে আছিল। যতন নাই। আর গাই গরু ওলা থাকেও বেশিরভাগ। এরা তো বাচ্চা উচ্চা দিতে দিতে শরীরও ধরিলায়। হয়। তো যাই হোক, এবারর বাজারর অবস্থা একটু এখন পর্যন্ত একটু আগুয়াইল আছে, না নি বা, চাচা? হয়, হয়, হয়। হয়, ওটা বড় বেয়াদবি করলো দেখলাম আগে। ও, গাই নি হকলটি নিনো? দুইটা দেখা। কোনটা আগে দেখা? দেখা দেখি রে ভাই এটা। এটা কিতা ওগুর লগে বেচতা অইবা নি? দামও অইছে নি গাই বাচ্চা? কত অইছে? আর বেচা লাগে কত? বাচ্চা তো সুন্দর আছে। দেখা বাচ্চা না গাই বাচ্চা? দেখা বাচ্চা নি? ঠিক আছে, যে নিব লাভ অইব, একবার ঠুরিন লেগি। তুমি আইছো নি আমার লাখান বেদিশা অইয়া? আমি খোসা গরু তুকাইয়া অইছি বেদিশা। মানষে আমারে লইয়া ঢং লাগাই দেয়। কয়, "ভাই, ভাই, যাও, খোসা গরু আছে, গিয়া দেখি নাই।" হ্যাঁ? আকছে। উরুন কিতা বেটা? কিতা, কিতা? দূর বেটা, গাই তো বাচ্চা দিব, দুধ খাওয়াইব বাচ্চারে। বেটা, আত্মীয় স্বজন কেউ কান্দাত আছইন নি? থাকলে বেইনো ডাক্তার দেখাইও, বুঝছো নি? দেখি, ও দেখার দাম কত অইব, কও চাই? এগুন কতখান অইব ভাই ওজন? দূর বেটা, পাতারে বাজিও না ভাই, বাজাইরাম। ওজন কতখান অইব? ওজন তো ভাই, 90-95 হবে। 90-95, তার মানে কিতা করব? 90-95 মানে তো 80 কেজি, মানে 2 মনর একটু উপরে। দাঁত কটা? দাঁত দুইটা। দাঁত দুইটা। দুইটা নি? এটা কত বেচা লাগে? এটা বেচা লাগে 50। 50। দাম অইছে নি? দাম অইছে। কত অইছে? 45, 46 ওলা অইছে দাম, 47। 50 বেচা লাগে। আমি যত গরুর দাম দেখছি, দাম অইছে, মোটামুটি কাছাকাছি দাম অইছে। 2-4 হাজার, 3 হাজার অইলে গরু আটকি যায়। তে তো দাম ভালাউ আছে, কাস্টমারে দিতো চার। ও অখন ঠিক আছে রে পুত, অখন তোমার বেইন ঠিক অইছে। সুন্দর করি মাতরায় অখন। ডেকা গরু পর অইছে জীবনে হুনছো নি? হ্যাঁ? হ্যাঁ? আমার তো সন্দেহ লাগে, বেটায় কিতা করছে আল্লায় জানে, কইতা পারলাম না। বেটায় জানইন। আমি করছি বেটা ভাই, কাম। আচ্ছা রে। আর তোমার কপাল খুলি গেছে বেটা, তোমার ডেকায় বাচ্চা দে। হ্যাঁ? তোমার কপালর লাখান ইতা উঠানি কপাল পাইতায় কই? বেটা বুলে ডেকা পর অই গেছে। কোনটা? ও, না ভাই, এটা তোমার ডেকা নি। যাই হোক, হ্যাঁ, কিতা কইতায়? ছোট বড় অনেক জাতর গরু আছে শিবর বাজার, নিরাই সিরাই ইয়া কিনিলতায় পারবায়, কুনু অসুবিধা নাই। ডেকাটা সুন্দর লাগের, খারাপ আর নি? কুন জাগা থাকি আইছইন? এই ঠিক আছে, এই ঠিক আছে, দুই ডেকায় লাগছইন মাইর। এই, এই, ওই দুই ডেকায় মাইর, এই, এ হে হে, দুইও ডেকায় মাইর লাগছইন। লাগাও, লাগাও। ফুতো, ফুতিয়া পড়ো। গৌড় দিতায় বেটা, হিট করতায়। হ্যাঁ। বেটা। যাই হোক, অনেক সুন্দর সুন্দর গরু আমরা দেখছি এবং বাজারে দেখাচ্ছি, আপনার ফানও করছি, মজাও করছি। তবে বাজারের মধ্যে ফেক থাকার কারণে কিছু অসুবিধা হয়। ও, এগু কোন জায়গা? কোন আর কইলা? ও, মানসিনগর সামনে। কটা গরু আপনার? গরুর নি না লওয়া? গরুর গরু। দামও অইছে নি? কত অইছে দাম? আর বেচার দাম কত? 70, 65, 62। দাঁত কটা দে? বয়স কত দিন? 4 বছর অই গেছে নি? দেশি গরু তো, এলাই বাট্টিয়ে ধরা বেশি। এমনে তো ঘাস উস খাইছে, ইটা বালা তা না কিতা? খানি বালা আছে। এখন তো আর ইঞ্জেকশন ইঞ্জেকশন মারে না মানষে, না নি? ইটা চল গেছে কি? হয়। হয়। তো দেশি গরু দুই তিনটা মিলাইয়া কুরবানি দিলে মাংস বেশি হয়, একটা লওয়া থাকি 4 লাখ টেকা দিয়া, না কিতা রো? ইটা কার? ভাইর বাড়ি কুনো আর? ও খাইছে আর, কারণ আগে কইলো বেটা ফাগুল বাড়ি, বেটা কয় ফকিরর গাঁও। হ্যাঁ? মালিক আলাদা, তে গরু আলাদা। তা গাঁওর নাম অত সুন্দর সুন্দর কেনে? গাঁওর ইটা সুন্দর নাম তে। আচ্ছা, যাই হোক, তুমরা গাঁওত তো মনে হয় ফকির আছলা একজন। বুঝইন না, না বুঝিয়া অনেক লাঞ্চ। ইটা ঘরর নি গরু না লওয়া? জি, ঘরর। কত লইছইন ইটা? ঘরর কত বেচতা ইটা? ইটা বেচতাম 55। 55 নি? জি। দাঁত কটা ইটার? দাঁত দুইটা। দাঁত দুইটা নি? জি। কতদিন অইছে বয়স? বয়স 3 বছর। 3 বছর না নি? 2 বছরর গরু দেখলাম, বড় বড় অই যায় অস্ট্রেলিয়া গরু বা, ইটা তো বেতালা অবস্থা। 2 লাখ, 3 লাখ টেকার মাল অই যায়। তো যাই হোক, ইটা দামও অইছে নি? দাম তো ওরা চান। কত দাম অইছে? আমি কইতাম নি দাম? কইতাম নি তো? না রে বা, আমি দাম কইতাম না, আমি নিতাম না, দাম কইতাম না। আমি তো গরু নিতাম না। এমনে কত দাম অইছে? 45 অইছে। ঠিক আছে। তো যাই হোক, আমরা চেষ্টা করেছি আপনাদেরকে ঐতিহ্যবাহী শিবের বাজারের এই যে গরুর বাজার, বিশাল একটি বাজার, যদিও বাজারের মধ্যে কাদা রয়েছে, প্রচুর পরিমাণ কাদা, কাদা থাকার কারণে হয়তো বা কাস্টমার বা বাজার ব্যবসায়ী যারা আছেন তাদের অনেক কষ্ট হচ্ছে। আমরা আশা করব বাজার কর্তৃপক্ষ যারা আছেন তারা যদি একটু গুরুত্ব সহকারে দায়িত্ব নেন তাহলে হয়তো এখানে আর এই কাদা থাকবে না। আর বৃষ্টি হচ্ছে 2-3 দিন থেকে প্রচুর পরিমাণ বৃষ্টি, যার ফলে বাজারে কাদা হয়ে গেছে ইতিমধ্যে। তাও আমরা চেষ্টা করি সবসময়ই আপনাদেরকে সময় উপযোগী ভিডিও দিয়ে যাওয়ার জন্য। প্রবাস থেকে, দেশ থেকে অনেকেই আমাদেরকে কমেন্ট করে থাকেন যে এই সমস্ত বাজারগুলো, সময় উপযোগী বাজারগুলো বা এবারের ঈদের গরুর বাজার কেমন হবে, কিভাবে হবে, সেই বিষয়ে আপনাদের কাছে উপস্থাপন করার জন্য। আমরা সেই দিক লক্ষ্য করেই কিন্তু আজকে ঐতিহ্যবাহী উত্তর সিলেটের সবচাইতে বড় বাজার শিবের বাজারে এসেছি। অনেক মজা করেছি, অনেক কথা জেনেছি, অনেক গরুর দাম বুঝেছি, গরুর মান বুঝেছি। তো ইনশাআল্লাহ আগামীতে আমরা চেষ্টা করব, যদি লকডাউন স্থিতিশীল হয় এবং গরুর বাজার হয়, আমরা আপনাদেরকে দেখাবো। আমাদের চ্যানেলটা সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন। সিলেটের খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ আপনি উপভোগ করতে পারবেন। তো এতক্ষণ কথা বলছিলাম আমি আমির হোসেন সাগর, সাথে রয়েছেন আমাদের প্রতিনিধি আহমদ আলী। আবারও দেখা হবে, কথা হবে, সেই পর্যন্ত সবাইকে সুস্থ থাকার আহ্বান জানিয়ে বিদায় নিচ্ছি। আল্লাহ হাফেজ। হেলথ টিপস, যদিও শেষ মুহূর্তে কমেন্ট করেছো, ঠিক আছে, ভালো আছইন নি? হ্যাঁ, অবশ্যই ভালো আছি। এবং ভাই, জগন্নাথপুর, রানীগঞ্জ বাজার গরু হাট দেখাবেন অবশ্যই। রানীগঞ্জ বাজার কি বারে হয় সেটা জানাবেন। এমডি কামাল ভাই, thank you. যাই হোক, অনেকেই অনেকভাবে কমেন্ট করছেন, গ্রামের ছেলে, আচ্ছা ঠিক আছে। সবাইকে ধন্যবাদ জানাচ্ছি। সুজন মিয়া হ্যালো লিখেছেন, জ্বালাও, ধন্যবাদ। তো শেষ কথা হচ্ছে এটা গরুর বাজার মিডিয়াম আছে, বাজার মোটামুটি ভালো আছে, খারাপ না, দামটা অনেক ঊর্ধ্বে, যেটা আমরা শুনলাম এখানকার মানুষের কাছ থেকে, সেটাই আপনাদের কাছে উপস্থাপন করলাম। ভিডিওটি সবাই শেয়ার করবেন, সবাইকে দেখার সুযোগ করে দিবেন।